సభకి నమస్కారం. నా కవితా శీర్షిక అద్భుతమైన కానుక నీవమ్మ. 9 అంతరాల గద్దెనెక్కి పసుపు కుంకుమ బొట్లతో తీరొక్క సద్దుల ప్రసాదాలతో పూజలు అందుకుంటున్న బతుకమ్మ, నక్షత్రమోలే కలకలలాడే బంగారు వన్నెల బతుకమ్మ. కుల మత వర్గ జాతి భేదం లేక ఆడుతూ పాడుతూ కష్టసుఖాలు పంచుకుంటూ బంధుత్వాలు కలుపుకుంటూ సృష్టి సమతుల్యతను కాపాడుకుంటూ ఏక కుటుంబమైన సంబురాల బతుకమ్మ, ఐక్యత పెంచే ఆత్మీయ అనుబంధం నీవమ్మ. ఎన్నెన్ని ముద్దు ముచ్చట్లు, ఎన్నెన్ని వలపుల వయ్యారాలు, వీరుల త్యాగాలు, ఎన్నెన్ని తరాల గాథలు, వారసత్వ సంపదలు మరెన్నో నీ ఎదలోతుల్లో ముక్కంటిలా గరడాన్ని దాపెట్టిన నవ్వుల బతుకమ్మ, పసిపిల్లల కల్లా కపటం లేని అద్భుతం నీవమ్మ. లయాత్మకంగా వేసే నీ అడుగుల్లో సంతోష సంద్రమై ఎగిసిపడే పిట్టా పుట్ట, ఆనందంతో అంబురాన్ని తాకే చెట్టు చేమ, వజ్రపు తునుకల ఉయ్యాలలూగే కొండల గుట్టల, కోలాటాల ఆటపాటల వాగుల వంకల బతుకమ్మ. తీరొక్క రంగుల జీవనసారం నీవే కదమ్మా. పసిడి వర్ణపు తంగేళ్ళు సిగనద్దుకుని పరిమళాలు హృది నిండా నింపుకొని, కొత్త గాలి, కొత్త నీరు, కొత్త మొలకలు, సూర్యచంద్రుల ఆలింగనం చేసుకుని విరాజిల్లే ఆత్మీయ అనుబంధాల బతుకమ్మ, మా జీవన నిర్మాణంలో చోదక శక్తి నీవేనమ్మా. ఎన్నెన్ని అననుకూలతలు, మరెన్ని ప్రతికూలతలు, అడ్డంకులు, ఒడిదుడుకులు అన్నీ అధిగమిస్తూ నీ చతురతతో దాటుకుంటూ సాగే నువ్వు మానవ మేధకు అందని రహస్యం. అటువంటి పసిడి వెన్నెల్లు కురిపించే నీ ముఖాన అమాస చీకట్లు ముసురుకున్నాయేమమ్మా. పోయిరా బతుకమ్మ పోయిరా అని నిన్ను ఇప్పుడు సాగలంబలేని, కొలిచేయ వారికి కొలవని వారికి కోటి వరాలిచ్చే నిన్ను తీరొక్క సద్దులతో సాగనంపలేని, ఒక్కేసి పువ్వేసి నే సాగనంపలేని, సమస్త మానవాళి పులకింపజేసే నిన్ను నే సాగనంపలేని. నీ బతుకు పుండమి మాదిరి లేకుంటే నీ ఒడిలో సేద తీరే బతుకులన్నీ ఏమైపోనే. నీ బతుకు పున్నమి మాదిరి లేకుంటే నీ ఒడిలో సేద తీరే బతుకులన్నీ ఏమైపోనే. మా ఊపిరి నువ్వే కదనే బతుకమ్మ, మా ఊపిరి నువ్వే కదనే బతుకమ్మ, నీవు లేక మేము ఏడుంటామమ్మా. మా బతుకులు పండించే నేను అమాస చీకట్లల్లా ఆగమైపోనివ్వమే బతుకమ్మ, అమాస చీకట్లల్లా ఆగమైపోనివ్వమే బతుకమ్మ. ఈ కవిత నేను దామగుండం అడవుల్ని దృష్టిలో పెట్టుకొని రాసిన కవిత. థ్యాంక్ యూ.